कलावती ए कलावती अला पानी उठ गेला सन लेट होला जीवा रचबी हमर बाटी आले ये दे बाटी ये दे काली के डाबन रा पेंट शर्ट गन के जीवा रच पिला का जे काली का ओय काट रद परब केटला नि काय ओय निगी पोरो भाइला नि ओय हां काली के जीवो कलासी काम करवा लगा बुटर पिन जे न आज गोट भोजी आछ त सीधा पई दिन देली नि अरे काट दबा ताकि नहीं नहीं रोबा जा तो ने ले हां हां काली के जीवो है हां हां रे काट ना बड़ सरदार रे काली जन तक नंबर दे रिलु हां देख लीजे ओय ओय ताके ई गला बे पातिया कटली गला लगा गला नइले तो इसे बड़ धांदर माने करे मारन माइती पिलारी ओर येते कना काय करू उसको कोटी गला ये भी टकला आते डालाते सते ये काम जो टाइम एलान जे आज काम ना जाऊ नि आज ना जाऊ नि आज ना जाऊ मुई घर ठगी देली काम करली बोल देली तू इसे ठगल सुमई केंदा करबी र मोय सीटा चढ़ा देबी कि तू टेंशन नै नै सीटा काजे हां हां चला देबिस तो हां बार पागल एती का काप सुपर पता हैला बोलली तुदी ए हां ला कोंती नाले हां हां कताइलु अरे बाबू से मुई तो तक प्लान करी बे हां हां तो मके काय माहिती बिला से के जाने की ना जाने प्लानिंग कर देबे केता का लोग सेंती लाइन मार लाइन कायसे कर दे लाइन ओय सेंती तो करला नि आज मोर बड़ कोला काई गिरे तभी लाइन मारवा ओ लोग को पोटिया का जीवे ना देखो मोर काता में तो सेंती हां हां मुई काता में सेंती जी जू सिलो जागला अजू वाले जू ए बेगा मातो आई भी रे मात्र उठी ना जासिलो जागी उठी ना दे मात्र जागी जागी ठाल उठ दिबे देख बिजार लाग चले तो काताई दिबे रे छने कताई करे काताई दिबे हो ठीक है जा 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 म ए जिब बेले हां जागी रा उठ जी बुसरते जा तू जा इवर जा मी बटे आय बतकल बस इंडी इंडी आलूस होय गडना अनुस नाही जा पिला उठ नी गेला ते गाडी तो विवाह कर देखला वेल तन्नु हां मर मन काली तो क्या का सते की केंता की सते तो आर के तर ना काय ना मरना फूल तर ना काय ना मोर नाव राजा मुई मिसा राती ना खाई सकाळ ता नेता येता करली जंती फोन करलु संती मुई मिसा मोर मन तो के ना मारतेरला केडता की तक पर लागतेरला मोका मिस्तो सेंती लागतेरला काय काम करलस ने नाही मुई काम दाम किछि नाही मुई खाली गाड़ी घोड़ा मन देखा दिया करबी गाड़ी आते दुईटा अरे एंती तास बात एटा मना करबी मो बेसी आत मुई खाली लेखा पढ़ा करते रबी एंती आका सते की मिते हां ये दे सियाम बड़ बना मोटा सते हां ये सब केता काटा आते मोको पुर बिचार मुई बड़दा सी बड़दा एंती आका एंती का हां विवाह आलूस तुई नाही मुझे विवाह हला पर डिसलिन जे आजकल पिला माने एंती कोई देते रे बा नाही मुई विवाह ना हला पचार की ना हमर पिला मन मिसे पचार र पचारी बे हां सते आका मुई तो गोट कथा कोई बोलली नी काय बोलुस नी आले काय डाल को काय डा कोई भी केन तरले हलको काय हैं रिसा ना उस तो नाही हैं नाही ना उस रिसा नाही आले बसते बसी कर कोई भी एते गोट कथा कोई भी बोलली नी सकाले फोन लगा कोई भी बोलते रहली ना नाही सामना सामने भेटले कोइले ठीक रही सी बोलली हल काय कथा कहते मुया दे तो के भल पाई बोलले नी काय बोललुस नी के दिन पाई बोल पाई के दिन पाई यार भल पाई तो लाइफ टाइम तो भल पाई बोलले नी मग बोल पाई करती दोकाना दोस्त नाही आम्ही शांती पिला ना है मग पता कि ना तू कागे हम घर पिला मन के मिसा मुई केनताटा मुई तो ई बाटे घरे रही कर का काम दाम सब करबी अछि केते काटा अछि मातरी बाटे भले मिले जाई कर बास्ता बाबू मोर पिटी चाम कुचली जाई छी अछि बाटे मुई काय बिजनेस करलिन बोलबी अछि काडा कहलिस नि मन मने ए तोर कथा भाव तेरली काय कथा बाप तेरली पहले काय बोलुस नि ती मग भल पाइलुस नि केता कोनी हैं बोल पाइली नि काय मुई तो के सत्य कहलुस नि त बोल काय मिच कहलिन जे हैं
ଭଲ ପାଇବୁସ ତ হ্যাঁ মুই তোকে লাইফ টাইম কাট ভাল পাইলিনি হ্যাঁ হ্যাঁ ঠগি না দোস্ত নাটক তুই একটক সোচে নাই মুই চেন্তি পিলা নয় কি না মুই তো লাইন মারলেন মুই তো কেড় দে ঠগি তা হ্যাঁ হ্যাঁ কোট কথা কইবি রিসা না হোস নাই নাই সতে না হোস তো সতে নাই আই লাভ ইউ কেনতা লালা জেলুস কি হ্যাঁ হ্যাঁ তাহলে তুই আর গোটার করনি নাই মক লাজ লাগলানি হ্যাঁ লাজে আলে আরে হিস্তা কি মুখ তো লাইন মারলুস নি তুই মুই তো তোকে ভাল পাইলিনি আই লাভ ইউ টু রাজা তুই আমাকে বল পাই করি দোকানা দেস তো নাই ফুল মুই তোকে মোর জীবনটা নদীক ভাল পাইলিনি লাগি হ্যাঁ মুই না ভুলি যাই তোকে হেলে মোক লেট লান মুই জিবে রাজা হ্যাঁ মুই জিবে হেলে ফোন করবি তোর সঙ্গে কথা কালি কারি আর কি ই টাইম লগে আর কি দে বেটে তো না দিবস বা জিবে হ্যাঁ যাতে বাই বাই ये तो फूलो खाएगी ए फूलो आओ कौन जेल लो जल्दी में जाए रे भी तो कौन जेल लो कोई काय लाग जे तू गाड़ा करिस जे तो को किना ले कौन जेल लो तू काय गन मक डालस हम जानू बे काय काय ठा फिर राजा का देखा हो राजा लो से काय हां काय हला से राजा बोल बिला नय रे केनता हला से राजा बोल पिला न से कहता कोरा पिला तू जानू ता सम मिसु मिसु तू हां तू जानस जानू की से राजा विषय
से केते टोपी मन के बर्बाद करला से केते काट करला तू जानस हाँ तू बड़ मार जानस तो को मी केते बोल पाइली जानस सान बेल तानु तो बोल पाइली देखलु তুই মকে মন না করতে রাজা মন করলি সে রাজা বল পিলা না মুই তো তোর বল কাজ কইলি নি তুই ইমাক ফসাইবা পাই যেন্তি কথা কইলিস নি মুই তো না পোসাই ফুলো সে রাজা তো পোসাইলা জানু সে কেতেক লোককে মিছ কথা কইলা সে গাড়ি আছে ঘোড়া আছে এমপি আছে সেন্তি আছে বলি কইলা আছে তুই তার কথা দরি করি তার সঙ্গে মিশলুস নি মকে তো সান বেল নু দেখলুস নি জানলুস নি সান বেল নু মোর বিষয় তো সব জানুস সে তো লগা গাঁর পিলা তার বিষয়ে তুই কাইটা না জানি করি তার সঙ্গে মিশলুস নি কথাবার্তা মুই তো তোর বল পাই কইলি তুই ইয়ে গায়রা রাজাকে দেখি তুই এনতি এলিস নি আর মক কইলিস নি এলা রে মোর মা তো তোর বল পাই কইলি নি সে রাজা বল পিলা নয় তুই বল পিলা নয় বল কেনটা জানলিস মুই জানি কিন্তু কইলি নি দিন আইসি র দিন আইসি তুই মিশে জানবু তার বিষয়ে জানলুস বল নাই তুই ভাববুস যে নাই সাগর ঠিক কইতে লাগু হ্যাঁ তুই তার असली কথা গোটেক না জানলা काय কথা জানবুস র সে দিন আইসি কিনা জানবু তুই মক ভুল পাইলুস নি কথা কত মই না পাই বলি গাই মক বিচার না কর দেখ তুই মক ভুল পাইলুস নি কত তুই বল ভাই ভাই বসি রাই লাগে মই গেল নি পুলো এটু কি কেনতা কর বুঝাইবি বে এতে বুঝাইলা পরে মিশা সে রাজাকে কথা এলানি রাজাকে বল পাই বলা মুই এত কান বেলনু এতে টাকা বল পাইলি নি সে মোর মনের কথা স্থিতি মিশা হলো বুঝি না পারলানি মুই তা কেনতা করে বুঝাইবি তার মন যেনতা হলে হবে মুই কাই বলি কইবি তার মনকে আইলে সে তার বিষয়ে জানলা বলে তার মনকে সে জানছিবে বুঝছিবে কোনটা বল কোনটা মত মুই কই তাকলি আরে মুই না কইবে কাই করবি মকে মিশা অলপ কষ্ট লাগলা মুই যাকে বল পাইলিনি বল নাই কি সে কোট অলগা ইয়ে করা পিলা বল পাইলানি তাকে যদি গালা বলে কষ্ট পড়ছি বল না রে বলি মকে মিশি কষ্ট লাগলা বুঝাই থাকলি তার মন যেনতা হবে মুই আর কাই করব রাজা কোনতি গেলা ফোন করবি বলে কইলা ফোন নাই কাইটা নাই ফোন করলে ফোন না উঠাই কাইটা করলেন তো নাই না উঠাই একা রতবে পেঁয়াজ কুচবি তা আদি রাজা খাই কি আমি মাইছি আর কোনটা আই পিলা আর কি এ পিলা আও তো এ পিলা সিটাকে রাজা সিটাকে আর মাইজি সি সান্ডাটাকে আর পিলা এ রাজা বিবাহ লাবে কেতে দিন লাবে এটা কায়দা দেই গলা সে রাজা মোর জীবনকে বরবাদ করে দেলা সাগর মকে ঠিক কথা কইতেলা এই রাজা সঙ্গে নামিস বলি করি সি পিলা বলটা নয় এনতি সেন্তি বলি সবু ঠিক কথা কইতেলা সে মাইজি আর পিলা দেখনি রাজা মকে এতে মিছ কথা কইলা মুই এবে কেনতা ইবে এনর নাই তেনর নাই মজা আনি টেলগি দেলা আর উঠি গেলা জি মুই কাইডাল কাইবি আর মরি জিববে পুলো কাই কি কেনতা এলানি পুলো का हेला तो का हेला उचकिया बगा तेलु आसिलु সে রাজা মকে এতে বল পাইলিনি বলি কইলা সে মিছ কথা কইলা তুই ঠিক কথা কইতে লুস তাকে গোট মাঝি আছে আর গোট পিলা আছে নাই होता तो मैं কইলি কাই মোর কথা না শুনলু নাই होता মই মাত্র জান্না পারলি সাগর তুই ঠিক কথা কইতে লুস মই মর জিবে সাগর তুই যা তুমি টকি মন এন্তি একা অলপ কাই গালে মরি জিবি উচকি জিবি যাক বলবো আগে পচকে কাইটা না দেখা বুঝলি বারংবার তো কইলি কাই হ্যাঁ এবার দেখ তো বারংবার কইলি কাই সুন্দর আছে বলি বল পাইলুস কথা এলুস লভ করলু কেতর কইলি কানে কানে কইলি কাই তো হ্যাঁ সে পিলা এন্তিটা সেন্তিটা বলি মোর কথা না শুনলুস এবার কাইলুস কাঁদা হ্যাঁ এবার উচকি এলে কার যাইছি
তুই তুই উচকে বাগাই বুঝছিস তার যাইছি তার কাইটা না যায় তোর যাইছি তোর মা বাবার তোমার ঘর যাইছি হ্যাঁ তুই উচকি মর যাবু তোর মা বাবা কেনতা হবে হ্যাঁ সেটা একা আজিকালি পিলামনকে বল পাইলে নাই কি ঠিক আছে দেখি চাই করি বল পাইবার লভ করবার তুই তাকে এত সুন্দর আছে এনতি বলে কইলা এত ধন সম্পত্তি আছে বলে কইলা বলে তাকে কাতা এলুস তুই তাকে বল পাইলুস মুই তো এতে কইলি মোর কথা না শুনলু আজিকালি সৎকে কে বিশ্বাস করবা মিচকে সবু বিশ্বাস করবা সৎকে বিশ্বাস না কর হয় সাগর মোর ভুলি গেলা মুই এনার নাই তেনার নাই ই গেলি নাই হ তা তো কই বুদ্ধি ফুরলা তোর অডনি উড়না দর যা ঘরে बोल रहे रा तोर बाट तू जा कोनती गोर लोग ठीक कर ले कोनती विवाह आराम से सुख रे गोर संसार कर जा गोर जा जिब्बे सागर आजिकाली टोकी मन पड़ जाटी टोकी मन खा आराम देखानी आले काने काने कोइली एत्ते कोइली बुझाई कर कोइली मिसा से आले सुनबार नहीं तक बारंबार कोइले रे बाबू अरे बाबू तोर तार विषय तुई ना जानलार से केंती पिला से केंतीटा ये कइला परे मिसा से ना बुझला अरे बे उचकिए बागासिर लाइते कोनी यारी कथे काय दांदा टोकी मन आली নাই না করলো তোর লোক পুরলে আর মোর মুড কাম না করে মুই মিছা কেড়া ইয়ার লাগি বলি কাইছে জিবারেছি কইত না লাগে এ জেন্তি এলা আছে আর দুঃখ সুখ দেখি না সই করে এলক মিছা পাগল জিবারেছি না এই কেরালে আর ইয়ার কথা এত লাগিলে মো না হেনি মুই জিবে না হেনি মোর কাম মুই দেখি তার কাম সে দেখি ঘরে কই দিলি ঘরে যা বললি बोल रे गाले तो गाला बाटे कायला बोले मोर दायित्व नहीं तार मन जयंती सेंती रोबे बोलते जी कई का हो गए जो बाढ़ हो गए अरे मैं काय बोली ताई